హాయ్ అండి, అందరికీ నమస్తే. మన షాప్ ఎస్ఎల్ కస్టమ్స్ యూమార్ట్ వెంకటగిరి. లాస్ట్ వీడియోలో నేను మోడర్న్ లుక్లో ఉండే ట్రిమ్మర్ చూపించాను కదండి. ఈ ఐటమ్ వచ్చేసి క్లాసిక్ లుక్లో ఉంటుందండి, వింటేజ్ మోడల్. చాలా మంచి బిల్డ్ క్వాలిటీతో వస్తుంది, ఫుల్ ఐరన్ అండి. ట్రిమ్మర్లో ఒక విషయం చెప్పాలండి మీకు, ట్రిమ్మర్ని డైరెక్ట్గా యూస్ చేయకూడదండి. ట్రిమ్మర్ బ్లేడ్స్ మీద ఏమన్నా ఆయిల్ వేసి యూస్ చేస్తే అవి లైఫ్ ఎక్కువ వస్తుందండి, అది గుర్తుపెట్టుకొని. ఎందుకంటే అది పైన క్లిప్ కింద క్లిప్ ఎప్పుడు వైబ్రేట్ అవుతూ ఉంటాయి కదా, అరిగిపోవటమో లేదంటే అసలు పూర్తిగా పోవటమో జరుగుతుంది. మనం ఆయిల్ కానీ వేసి వాడామంటే అది లూబ్రికెంట్లా పనిచేసి చాలా ఎక్కువ రోజులు లైఫ్ వస్తుంది. ఇది చూస్తున్నారు కదండి, ఫోన్ ప్రాబ్లం, కొద్దిగా ఆటో ఫోకస్ మిస్ అయింది, కానీ వీడియో అయితే సూపర్ వచ్చింది. ఐటమ్ అయితే సూపర్గా ఉందండి. ఆన్ ఆఫ్ స్విచ్ కింద ఉంటుంది. చాలా థ్యాంక్స్ అండి, చాలా బాగా సపోర్ట్ చేస్తున్నారు. ప్రెజెంట్ డీటెయిల్స్ డిస్క్రిప్షన్లో